안녕하십니까, 태양병나루 박경수 실장입니다. 오늘 고객 여러분들께 보여드릴 제품은 저희 태양병나루에서 생산한 하데스라는 모델인데요, 노출형 장작병난로인 하데스에 대해서 간략하게 말씀드리겠습니다. 지금 보시고 계신 하데스 모델의 경우 철판 소재의 화실 안에 내화벽돌이 장착되어 있는 고효율의 장작병난로입니다. 보시게 되면 상부에는 이렇게 조리를 해 드실 수 있는 이제 쿠커 공간이 탑재가 되어 있고, 상단 부분과 뒤에 측면 부분은 이렇게 라운드 처리가 되어 있어서 보다 더 심플하게 이렇게 제작을 하였습니다. 하데스의 화실을 보여드리도록 하겠습니다. 하데스의 화실도 이제 저희 태양병나루에서 판매하는 타 제품들과 동일하게 화실 안에 내화벽돌, 이 화강석으로 내화벽돌이 처리가 되어 있습니다. 이 화실 바닥을 살짝 낮게 제작을 하였는데, 그 이유는 장작이 연소되는 중간에 이제 앞쪽으로 이렇게 쏠려서 떨어지지 않도록 저희가 설계를 하였습니다. 그리고 하데스의 하단 부분을 보여드리겠습니다. 하단에 보시면 이제 제바지 서랍이 있는데요, 이렇게 제바지를 보시는 게 이제 하데스의 이제 제바지인데요, 생각보다 용량을 좀 크게 제작을 하였는데, 그 이유는 이 완전 연소를 하는 하데스의 경우 재 양이 많지 않지만 그래도 자주 이 재를 이렇게 갈아주신다면 고객님들께서 번거로움이 있으실 수 있기 때문에 제바질 용량을 좀 크게 제작을 하였습니다. 그리고 이제 가장 중요한 이제 공기 조절하는 부분, 이제 댐퍼에 대해서 말씀을 드릴 텐데요. 이 하데스의 경우 1, 2차 이제 분리 댐퍼로 작동을 하게끔 되어 있는데요, 이 뒤쪽에 보시면 상단에 1차, 하단에 2차 이렇게 나뉘어져서 댐퍼가 있기 때문에 사용하시는데도 아주 편리하실 것 같습니다. 이상 간략하게 하데스에 대해서 말씀드렸습니다. 감사합니다.